विमोचका पित्रात्मजुण्ड विजयमङ्गलम् विमोचका पित्रा విచారము కూడదు నీకు మహిమతలం పులి కావలెను మనోవిచారము కూడదు నీకు మహిమతలం పులి కావలెను దినక్రమాన దివ్య గుణంబులు దినక్రమాన దివ్య గుణంబులు దేవుడి చూచుచుండును దేవుడి చూచుచుండును మనోవిచారము కూడదు నీకు మహిమతలం పులి కావలెను ఎన్నో అద్భుతములు నీ చేత యేసును స్వయముగా చేయించు ఎన్నో అద్భుతములు నీ చేత యేసును స్వయముగా చేయించు సున్నా చుట్టుదు వ్యతిరేకములకు సున్నా చుట్టుదు వ్యతిరేకములకు చూచుకొను నా శక్తి ప్రభావము చూచుకొను నా శక్తి ప్రభావము మనోవిచారము కూడదు నీకు మహిమతలం పులి కావలెను చేత మంచి పనులెన్నో నేను చేయించుచున్నాను నీ చేత మంచి పనులెన్నో
ఉన్న స్థలం ఏమైంది రాజేష్? ప్లాన్ రెడీ పెదనాన్న. పేపర్ రెడీగా పెట్టుకో, అమ్మడానికి